আইয়া আমার গলার টিপায় ধরছে। এখন তারা মারিয়া, তারা আমরা ছুটাইলে, তারা মারিল না তারা, বুঝছইন নি? 10-12 হাজার উপরে বেচছি, টাকা টুকা কিচ্ছু নাই। যে ব্যবসা করিলে আর ঝামেলা বাড়িতে আর ব্যবসা হয়ে যায়, এটা হিংসা স্যার, বুঝছইন নি? কেন এখানে আইয়া পাই তারা বা কথা উল্টে বেড়াচ্ছে। এখানে খালি আমি গরু বিটা মারছি, আমার গলার টিপায় ধরছে, এখন লাত মারছে। আমার আরো আব্বায় 50,000 টাকা, আর 10-12 হাজার উপরে বেচছি, টাকা টুকা কিচ্ছু নাই। 50,000 টাকা আব্বা দিছিলা খরচ কিনার লাগি, আমরা দোকানো মাল মাথা কিনার লাগি দিছিলাম। এখন টাকা টুকা কিচ্ছু নাই। তারা আছিলা, বাপ্পু আছিলা, আর একজন আছিলা এখানে, তাজ এন্টারপ্রাইজ দোকানের নামও তাজ, ওই বেটা। আমরা অনো পুরা সামনে দিয়ে বার করছি, বার করিলে তানি কদিন কইছি মিলে ভিতরে আরো, বাদে আমরা হারাইছি ভিতরে দিয়া। বাদে আজকে আইছি না, এসব ভাঙছি। আমরা দোকান শাহিন বিরিয়ানি আইছি। তারা দুদিন আগে অবজেকশন করছে মাল ভিতরে ঢুকান লাগে, আমরা মাল ভিতরে ঢুকাই লিছি। তোমার সামনে সিএমপির জায়গা, বুঝছইন নি? আমার সিএমপির জায়গা তারা মাল আটাই পারে, আমরা আটাইয়া মাল ভিতরে আনলিছি। আনার পরে তারা আজকে আইছে, গোলাম আলীর চা, জসিম, তাজ ভাই, কিন্তু সবটাই মূল হইল গিয়ে তাজ ভাই। তাই মানে সব কিছু মালিক থেকে সবসময় আয় না স্যার। কিন্তু তাই মালিকের বন্ধু এখন ওগুলো, অমুকে ব্যবসা করিলে আর ঝামেলা বাড়িতে আর ব্যবসা হয়ে যায়, এটা হিংসা স্যার। গিয়া মাল তারা আমরা আটাই লিতাম, আটাই লিছি, আটানির পরে হইল গিয়া আজকে গোলাম আলীর চা, বিল্ডিংর মালিক, তান ফুয়া, বর্তমান মালিক নাই। জসিম ভাই, তাজ ভাই, আইয়া মাল সব ভাঙ্গি উড়া ফালাইয়া বাইরে মারিয়া, আমি ওখানে কারিগর, বুঝছইন নি? কারিগরও করি। তারা মারিয়া, তারা আমরা ছুটাইলে, তারা মারিল না তারা, বুঝছইন নি? আমি দূরে ছুটাইছি, মুরব্বী বেটা, বাবার বয়সী বেটা। দুয়া কিচ্ছু কইছে না। আমরা ও মার্কেটো থাকি, সবসময় চলাফেরা করি। আমরা আইয়া দেখছি যে তার দোকানটা ভাঙচুর করে এলোমেলো, ছোট ভাই কান্দাকাটি করে। তার বিষয়টা দেখি আমরার গেছে খুব খারাপ লাগছে। আমি আমার কমিটিরে অবগত করছি বিষয়টা দেখার লাগি। আর এই ঘটনার তীব্র নিন্দা ও প্রতিবাদ জানাই, এরকম ঘটনা যাতে আপনার এই মার্কেটো আর না হয়। ছোট ভাই আর জানছি খবর, এই কইছে আমার, তার যে দোকানের ছোট ভাই আছে, হে কইছে, জিগাইছি তার বিষয়টা কিতা। হে কইছে যে আপনার তারা বাইক ঢুকার সময় বাইকও মনে হয় লাগে বাজি গেছিল, ওগুলো লইয়া আপনার মনে করো কথা কাটাকাটি হইয়া। তবে এগুলো তো মনে করো যেবা যারাও করো, বিষয়টা এটা করা হইছে না, ঠিক হইছে না, কিছু মনে করো তার দোকান ভাঙ্গা এগুলো মনে করো বিষয়টা। সামনে দিয়ে একটা বাক্স রাখছে, তো বাক্স রাখাতে মানে মার্কেটের যে জমিদার আছে, জমিদার বলতে মার্কেটের কোনো জমিদার না, ব্যক্তিগত আপনি এই বেচারা রুম ভাড়া দেয় ওরকম মালিক। তো তারা এসে এখানে বলতেছে, "বাক্সগুলো তোমরা ভিতরে ঢুকো।" তা এরা কী করছে, বাক্সগুলো গেটের ভিতরে ঢুকেছে। ঢুকানোর পরে একবার দুইবার এরকম কথা হয়েছে, বিভিন্ন ধরনের এই কথা কাটাকাটির মধ্যে শেষ হয়েছে। মার্কেট সভাপতি এটা শেষ করে দিয়েছিল। শেষ করে দেওয়ার পরে আজকে হঠাৎ করে এসে তারা বাপ ছেলে, আর কেউ না, মার্কেটের কোনো ব্যক্তি না, তারা বাপ ছেলে ওগুলো আইসা হঠাৎ করে মানে দোকান ভাঙচুর করছে। আর মূল যে দোকান চালায় সে উপস্থিত ছিল না, তার ছোটো ছোটো ভাই উপস্থিত ছিল। এই উপস্থিত ক্ষেত্রে তারা কেউ ধাক্কা দিছে, কেউ গলা টিপে ধরছে, আর তারা ভাঙচুর করছে। তাদের নাম হচ্ছে, এই মেন যে, তার নাম হচ্ছে জসিম। তাই কিতা হবে? তাই হলো এই মালিকের ছেলে। আর একজন? আর হলো এই জমিদার গোলাম আলী। পুলিশ আসলো, পুলিশ আসার পর ওনারা এই ইনকোয়ারি করিয়েছে এবং বিভিন্ন ধরনের এই যেগুলো ভাঙচুর করছে, এগুলো তারা ছবি উঠাইয়া তারা নিয়ে গেছে।